요즘 너무 무서운 악몽을 꾸고 있어. 키가 엄청 큰 귀신이 자꾸 우리 방에 들어오려는 거야. 얼마나 크냐면 방문 위쪽이 가슴팍에 닿아서 어깨부터 아예 안 보여. 그런데 귀신은 못 들어올 거 알면서 계속 들어오려고 시도하더라고. 꿈인데도 소리까지 들렸어. 턱, 턱, 턱. 귀신이 이런 소리를 내면서 문이랑 벽에 몇 번 부딪히다가 포기하고 돌아가. 며칠 전에는 이 꿈을 너무 자주 꿔서 짜증이 나는 거야. 그래서 나도 모르게 소리치고 말았어. 야, 어차피 못 들어오는데 그만해. 시끄러 죽겠잖아. 귀신이 내 말을 들었는지 멈칫하는 거야. 그리고 돌아가길래 이제는 안 올 거라고 생각했어. 그 다음 날에도 또 그 꿈을 꾸는데 귀신이 어떻게 등장했는지 알아? 자기 몸을 조금씩 자르고 오더라고. 발목을 자르고 와서는 턱, 턱, 턱. 그 다음 날 종아리 반 자르고 와서는 턱, 턱, 턱. 그리고 바로 어제 허벅지까지 다 자르고 와서는 뭐라 했는지 알아? 이제 들어왔네.